한국어 학교 저는 그때 한국 갈 때 한국말 아예 못했고 춤이랑 노래랑 이런 거 아예 못했었어요. 노래랑 춤도 배웠어야 되고 이제 새로운 언어도 배웠어야 됐어요. 저희 연습생 때 쇼케이스라는 거 있어요. 그래서 이제 저희 한 두 달 정도 준비하고 이제 저의 첫 쇼케이스무대에 섰는데 처음으로 이제 그 많은 사람 앞에서 이제 뭔가 흥분하고 정말 이제 사람들 막 소리도 지르고 그러니까 되게 그 에너지 이제 받았고 제가 좋아하는 거 그때부터 이제 좀 찾았던 것 같아요. 저한테는 되게 소중하고 이제 그 무대 한번 쓸 수 있게 좀 뭔가 이제 앞으로 좀 더 열심히 하고 좀 더 열정적으로 연습하고 준비하고 이제 팬들 앞에서 같이 즐기면서 이제 무대에 있을 수 있어요. 저는 2세대 최고예요. 진짜 감성 보고 이제 이제 팬분들 노래로 부러주고 이제 이벤트까지도 해줬는데 정말 감동 먹고 정말 울컥했어요. 저는 2년은 켜면 안 나와요. 3년 동안 항상 우리 옆에 있어줘서 너무 감사하고 너무 감사하고 처음에 이 첫 날부터 정말 열심히 하고 지금 이렇게 우리 팬분들이랑 무대에 있을 수 있는 게 정말 너무 양말이고 복 받은 것 같아요 이제 아 저희는 외국인들 만나니까 이제 가족이랑 좀 자주 떨어져 있는데 우리 가족이 여기 있잖아 여기 있어요 우리 모두 있습니다 한글자막 by 한효정 우리의 멜로디리 우리의 멜로디를 우리의 멜로디를 주선 멘티再多坎坷 只要有你在左右 我就會露出笑容 感謝你比我經歷那麼多 只要有你在左右 我就會露出笑容 感謝你比我經歷那麼多 感謝你總會讓我感到一絲寂寞 你給的寄託 是我的執著 一直感動著我 感謝你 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 有很多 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 有很多想法 在我的心裡 現在 感謝你 感謝你 為 支持你 Vot7 從第一次 我們 有多久 我們 這兒 都會 有個想法 hen기인가 빠짐이 지낸이 어머니 우선 참 viendo 바bb악 스토리Int 그들은 많고 우리가 이 이유 우리는 괴로운 하나가 하얀 And we get all of the lows Because we know how much the highs are to us I'm just so excited Yeah, girl you shine my life Let me see a different style You gave me the wonder, I don't have to wait So, so my future must have you Yeah, I don't care what they said I don't care what they said I just want to have you Only you Yeah, just my dreams 不退 再做做了準備 早上 better day 所以我沒有低過頭 就算面對再多坎坷 只要有你在左右 我就會露出笑容 對 感謝你陪我經歷那麼多 感謝你 總會讓我感到你一絲寂寞 你給的寄託 是我的執著 一直感動著我 感謝你陪我經歷那麼多 感謝你 總會讓我感到你一絲寂寞 感謝你 無聲的 你為了我 你和我 我們一人 你為了我的生命 如果你在這裡 我不是這裡 我不是這裡 你為了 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 我愛你 為了 你為了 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 我為了